Good morning, students. Today, in this class, we are discussing DBMS subject. In this, our concept difference between weak entity and strong entity. In the last class, we have solved some problems on ear diagrams. Now we are see that the distinguish between weak entity and strong entity. Ante weak entity ki mariyu strong entity ki madhya vyathasam telapandi. So in this class you are discussing the difference between strong entity and weak entity. Okay. The first you know the definitions of the weak entity and strong entity. What is weak entity and what is strong entity? So weak entity ante enti, strong entity ante enti. So weak entity ante an entity depends on another entity. అంటే మనకి ఇక్కడ ఏదైనా ఒక ఎంటిటీ అనేది వేరొక ఎంటిటీతో వేరొక ఎంటిటీపై ఆధారపడాలి. ఒక ఎంటిటీ వేరొక ఎంటిటీపై ఆధారపడడాన్ని ఏమని చెప్పుకుంటామంటే మనం ఇక్కడ వీక్ ఎంటిటీ అని చెప్తాం. వీక్ ఎంటిటీ అంటే ఏంటి? ఏదైనా ఒక ఎంటిటీ అనేది వేరొక ఎంటిటీపై ఆధారపడడాన్ని ఏమని చెప్పుకుంటామంటే వీక్ ఎంటిటీ అని చెప్పుకుంటాం. ఫర్ ఎగ్జాంపుల్ వీక్ ఎంటిటీకి ఏటీఎం కార్డ్స్, వీక్ ఎంటిటీకి ఎగ్జాంపుల్ ఏటీఎం కార్డ్స్ తీసుకుంటాం. ఏటీఎం కార్డ్స్ అనేది దేనిపై వర్క్ అవుతుంది? ఏటీఎం కార్డ్ అనేది ఎలా వర్క్ అవుతుంది? మనకి కార్డ్ అనేది ఒక ఎంటిటీ, ఏటీఎం కార్డ్ ఇస్ అన్ ఎంటిటీ. ఓకే, అదే కార్డు పైన సీక్రెట్ కోడ్స్ చిప్ లేకపోతే మనకి కార్డ్ అనేది పనిచేయదు. మనకి ఏటీఎం కార్డ్ ఉంటుంది. సో ఏటీఎం కార్డ్ పైన ఏటీఎం ఇన్సెట్ చేయగానే వర్క్ అవుతుంది. అంటే ఏటీఎం కార్డ్ దేనిపై ఆధారపడుతుంది? ఇక్కడ ఆ ఏటీఎం కార్డు పైన ఉన్న నెంబర్స్, అదేవిధంగా మనకి ఇచ్చిన సెక్యూరిటీ పాస్వర్డ్, ఆ రెండింటిపై ఆధారపడి ఏటీఎం కార్డ్ పనిచేస్తుంది. ఇక్కడ ఏటీఎం కార్డుకి మనకి పాస్వర్డ్ లేకపోతే యూజ్లెస్ కదా. సో అంటే ఏం జరుగుతుంది? ఏటీఎం కార్డ్ డిపెండ్స్ ఆన్ ఏటీఎం నెంబర్ అండ్ ఏటీఎం పాస్వర్డ్. ఏటీఎం నెంబర్ అండ్ పాస్వర్డ్, మనకి ఏటీఎం యొక్క పాస్వర్డ్ తెలియదు అంటే పిన్ నెంబర్ తెలియకపోయినా మనకి ఏటీఎం కార్డు పనిచేస్తుందా? పనిచేయదు. అంటే ఏటీఎం కార్డు పిన్ ఉండాలి. అంటే ఏటీఎం కార్డు అనే ఎంటిటీ దేనిపై ఆధారపడుతుంది? పిన్ అనే ఎంటిటీపై ఆధారపడుతుంది. ఏటీఎం కార్డు నెంబర్ ఉంటుంది, ఏటీఎం నెంబర్ బ్యాక్ సైడ్ ఉంటుంది, ఇది ఒక ఎంటిటీ. దీనికి వచ్చేది పిన్ నెంబర్, ఏటీఎం పిన్ నెంబర్, ఇది ఒక ఎంటిటీ. ఈ నంబర్, ఈ ఏటీఎం కార్డ్ అనేది పనిచేయాలంటే పిన్ నెంబర్ ఉండాలి. ఏటీఎం కార్డ్ పనిచేయాలంటే పిన్ నెంబర్ ఉండాలి. పిన్ నెంబర్ లేకుండా ఏటీఎం కార్డ్ని యూజ్ చేయగలమా? యూజ్ చేయగలం. సో అటువంటి వాటిని ఏమంటారంటే వీక్ ఎంటిటీస్ అంటారు. వీక్ ఎంటిటీ అంటే ఇట్ ఈస్ అన్ ఎంటిటీ, ఇట్స్ డిపెండ్స్ ఆన్ అనదర్ ఎంటిటీ, ఇట్స్ డిపెండ్స్ ఆన్ అనదర్ ఎంటిటీ. The kind of entities you should call as weak entity. Weak entity anaga idoka entity, idi veroka entity pai aadharapadi untundi. Ee vidhamaina entities ni antarante weak entity ani pilustaru. Deeniki example em cheptunnam ikkada manam ATM cards cheptam. So ATM cards anedi manaki ATM pin number unte maatrame pani chestundi. ATM card anedi ATM pin number unte pani chestundi. ఈ పిన్ లేకుండా ఏటీఎం కార్డ్ అనేది వర్క్ చేయదు.
ATM card ने देन पे आधार पड़ते हैं क्या? ATM pin number पे आधार पड़ते हैं। So ये वधमाय ना entities नहीं आता है, weak entities नहीं आता। The next उच्च है strong entity। Strong entity अंडी है। Strong entity। ऐसा strong entity अंडी एंड मर्के। An entity works itself only. An entity works itself only. And even our entity, that is why we are able to do this. Even our entity, that is why we are able to do this. And then without any dependence. Without any dependence, and here a strong entity is the deen by no good other part. Swatahaga is work self. Swatahaga deen by no good choose to the. Here a strong entity is the engine punching. Strong entity is the entity. Idi even the mining entity is by other part of the. ఈ విధమైన ఇంటిస్ పై ఆధారపడి ఉండదు అనగా స్వతహాగా పనిచేస్తుంది అనగా స్వతహాగా పనిచేస్తుంది సో ఎగ్జాంపుల్స్ దీనికి ప్లానెట్స్ planets is one. So, planets are without dependence. Planets should have any without dependence. It is one of the planets. For example, sun is one. Sun is one of the planets. Swatahaga, it produces a light. Then, light produces. Sun is there by another. Itself produces a light. So, ultimately, entities name a chip coach in a strong entity and chip coach. స్ట్రాంగ్ ఎంటిటీ అంటే ఒక ఎంటిటీ ఇది దేనిపైన ఆధారపడకుండా స్వతహాగా పనిచేస్తుంది అలా స్వతహాగా ఏదైతే పనిచేస్తుందో ఆ విధమైన ఎంటిటీస్ ఏమని చెప్పుకుంటాం అంటే ఇక్కడ స్ట్రాంగ్ ఎంటిటీ అని చెప్తాం సో దానికి ఎగ్జాంపుల్ సన్ స్టార్స్ ప్లానెట్స్ ఇవన్నీ కూడా మనకి స్ట్రాంగ్ ఎంటిటీస్ అంటే దేనిపైన కూడా ఆధారపడకుండా వాటికవే లైట్ ని జనరేట్ చేస్తాయి లైట్ ని జనరేట్ చేసిన ఆబ్జెక్ట్స్ ని ఇక్కడ ఏమంటారు సన్ ఏమంటారు చెప్తే ఆబ్జెక్ట్ అని చెప్పుకోవచ్చు ఈ ఆబ్జెక్ట్స్ ని ఏమని చెప్పుకోవచ్చు అంటే స్ట్రాంగ్ ఎంటిటీ అని చెప్పుకోవచ్చు ఏది వచ్చింది కదా వీక్ ఎంటిటీ అంటే వీక్ గా ఉంటే ఏం చేస్తాం మనం వేరొక సపోర్ట్ తీసుకుంటాం అది స్ట్రాంగ్ గా ఉంటే నాకని గొప్పడు అవ్వలేదు నేను పెద్ద తోగొట్టుకుని నడిచేస్తాను సేమ్ అదే వీక్ అంటే నేను స్ట్రాంగ్ అంటే మీరు ఇప్పుడు స్ట్రాంగ్ అంటే ఇతడి సపోర్టర్స్ వీక్ అంటే ఇట్ హ్యావ్ సపోర్టర్స్ వీక్ అంటే సపోర్టర్స్ ఉంటారు స్ట్రాంగ్ అంటే సపోర్టర్స్ ఉంటారు సింపుల్ గుర్తుపెట్టుకోవడం ఓకేనా ఇప్పుడు వీటి డిఫరెన్సెస్ చూద్దాం అంటే వ్యత్యాసాలు స్ట్రాంగ్ ఎంటిటీ మరియు వీక్ ఎంటిటీ యొక్క భేదాలు రిఫ్రెషన్ తెలిసింది వీకెండ్ ఏంటి తెలిసింది దానికి ఎగ్జాంపుల్ చూసాం స్ట్రాంగ్ ఎంటిటీ ఏం తెలిసింది దానికి ఎగ్జాంపుల్ చూసాం నెక్స్ట్ కన్సిడర్ డిఫరెన్సెస్ బిట్వీన్ స్ట్రాంగ్ ఎంటిటీ అండ్ వీక్ ఎంటిటీ సో స్ట్రాంగ్ ఎంటిటీకి మరియు వీక్ ఎంటిటీకి మధ్య వ్యత్యాసాలు వన్
outside, you write a strong entity. Once I write it, like this table, one side is strong entity, another side is weak entity. So before writing a differences, you should define the definitions of the strong entity as well weak entity. Differences you write mundu meenu em cheyalante ikkada strong entity yokka definition raayali, weak entity yokka definition raayali. So strong entity yokka example raayali. So we can take an example right. So next class ka man problems ko solve chestam. First the differences is the type. So what are the differences between strong entity and weak entity? So strong entity vachi depends on primary key. Depends on primary key. Strong entity అనేది దేనిపై ఆధారపడి ఉంటుందంటే primary key పై ఆధారపడి ఉంటుంది. Strong entity English లో రాసే వాళ్ళు it depends on primary key. అది తెలిపిన రాసేవారు strong entity అనేది primary key పై ఆధారపడి ఉంటుంది. Strong entity primary key పై ఆధారపడి ఉంటుంది. ఇక్కడ వచ్చేటప్పుడు నేను రాస్తానంటే ప్రైమరీ కీ పై ఆధారపడి ఉండదు. ప్రైమరీ కీ పై ఆధారపడి ఉండదు. డస్ నాట్ డిపెండ్ ప్రైమరీ కీ. Does not depend primary key. అసలు does not depend primary key అంటే ఆధారపడి ఉండదు. డెఫినేషన్ రాసుకోండి. ప్రైమరీ కీ పై ఆధారపడి ఉంటుంది. ప్రైమరీ కీ పై ఆధారపడి ఉండదు. ప్రైమరీ కీ పై ఎందుకు ఆధారపడి ఉండదు? ప్రైమరీ కీ పై ఎందుకు ఆధారపడి ఉండదు అంటే ఇట్ హ్యావ్ మల్టిపుల్ ఆట్రిబ్యూట్స్ multiple attributes. That's why the weak entity does not depend on primary key. Okay, nama. So weak entity anedi enduku primary key pai aadharapadi undatledu ante primary key pai enduku aadharapadi undatledu ante idi vidha rakala attributes ni kaligi undadam vana a weak entity anedi primary key పై ఆధారపడి ఉండదు. ఓకేనా? సో ప్రైమరీ కీ అనేది weak entity తో సంబంధం ఉంది. ఎందుకు సంబంధం లేదు అంటే ఇక్కడ weak entity అనేది మల్టిపుల్ అట్రిబ్యూట్స్ ని కలిగి ఉంటుంది. అలా మల్టిపుల్ అట్రిబ్యూట్స్ ని ఎప్పుడైతే కలిగి ఉందో ఆ ఎంటిటీస్ అనేవి ప్రైమరీ కీస్ పై ఆధారపడి పనిచేయవు. The next point will see so in the rectangle symbol of place that to represent and then strong entity ni gurtinchadaniki kosam ఇక్కడ రెక్టాంగిల్ అనే సింబల్ ఉపయోగిస్తున్నాం. ఏంటంటే ఇక్కడ స్ట్రాంగ్ ఎంటిటీని గుర్తించడం కోసం అంటే టు రిప్రజెంట్ ఏ స్ట్రాంగ్ ఎంటిటీ కెన్ యూజ్ రెక్టాంగిల్ సింబల్. ఓకేనా? సో రెక్టాంగిల్ సింబల్ దేనికి తెలియజేస్తుంది అంటే ఇక్కడ మనకి స్ట్రాంగ్ ఎంటిటీని తెలియజేస్తుంది. రెక్టాంగిల్ సింబల్ ఏం తెలియజేస్తుంది? ఇక్కడ
strong entity ki reach chestundi. So what about weak entity? So weak entity ki double rectangle symbol of use. Rectangle symbol. Double rectangle symbol. So double rectangle symbol used weak entity representation. And weak entities ni, weak entities ni, తెలియజేయడం కోసం లేదా నిర్వచించడం కోసం డబుల్ రెక్టాంగిల్ సింబల్స్ ఉపయోగిస్తారు. వీక్ ఎంటిటీస్ ని నిర్వచించడం కోసం లేదా తెలియజేయడం కోసం డబుల్ రెక్టాంగిల్ సింబల్ ఉపయోగిస్తాం. దాన్ని ఇంగ్లీష్ లో ఏం చెప్తారు? టు రిప్రజెంట్ వీక్ ఎంటిటీ వి ఆర్ యూజింగ్ డబుల్ రెక్టాంగిల్ సింబల్స్. ఓకేనా? Again, the next point is the primary keys. Primary keys ni, teri cheyadaniki ki underline, underline symbols ni upayogistam to represent contains primary key. So primary key ni kaligi undi kabatti, idi primary key ni kaligi undi kabatti. So primary key ni teri cheyadam kosam manam ikkada underline symbol, underline symbol, underline symbol. Okay, na? Underline symbol means. Ikkada weak entity lo ye key ledu manaki primary key ledu. Entity lo primary key ledu. So primary key lakapovadam valla, primary key lakapovadam valla weak entities ni, primary key lakapovadam valla weak entities ni dashed underlying symbols tho teliyachestaru. Dashed underlying symbols tho teliyachestaru, dashed underlying symbols tho teliyachestaru. Dashed underline symbols. Dashed underline symbols. Okay na? Strong entity kochinappudiki primary key anedi ledu kavalana. Primary key anedi lekapovadam valla aa primary key unte underline symbols. Primary key lekapothe dashed underline symbols upayoginchi entities ni represent chestaru. The next point is the strong entity yokka samuhanni, strong entity yokka samuhanni, strong entity yokka samuhanni డామినెంట్ ఎంటిటీ సెట్ అని పిలుస్తారు. డామినెంట్ డామినెంట్ ఎంటిటీ సెట్ అని పిలుస్తారు. డామినెంట్ ఎంటిటీ సెట్ అంటే ఏంటి? మనకి primary keys, sorry, entity, strong entity yokka samuhanni, strong entity yokka samuhanni ikkada emanu chestunnamante dominant entity set ani pilustam. Aithe weak entities yokka samuhanni, weak entities yokka samuhanni subordinate entity set ani, subordinate. Subordinate entity set.
Community ante strong entities yokka samuhanni dominant entity set antam. Subordinate entity set ante weak entities yokka samuhanni subordinate entity set antam. Strong entity lo diamond symbol ఉపయోగిస్తాం strong entities యొక్క సంబంధాన్ని తెలియజేయడం కోసం డైమండ్ సింబల్స్ ఉపయోగిస్తాము ఓకేనా డైమండ్ సింబల్స్ ఎందుకు ఉపయోగిస్తాం స్ట్రాంగ్ ఎంటిటీస్ యొక్క సంబంధాన్ని తెలియజేయడం కోసం డైమండ్ సింబల్స్ ఉపయోగిస్తాం మరి వీక్ ఎంటిటీస్ మధ్య ఉన్న సంబంధాన్ని తెలియజేయడం కోసం డబుల్ డైమండ్ సింబల్స్ ఉపయోగిస్తాం సో ఇక్కడ డబుల్ డైమండ్ సింబల్స్ Double diamond symbols. Double diamond symbols. అంటే ఇక్కడ double diamond symbol అంటే weak entity అని only diamond symbol అంటే strong entity అని identify చేయాలి. So when you are using a diamond symbol, the entity identified as a strong entity. Whenever using a double diamond symbol, the entity as weak entity. Okay, na. So diamond symbols no ఉపయోగిస్తున్నామంటే ఆ entity అనేది strong entity అని identify చేయాలి. అదే double diamond symbol no ఉపయోగిస్తున్నామంటే entity అనేది weak entity అని తెలియజేయాలి. Next point, single line and take a strong entities madhya unna sambandhaanni telichedam kosamo strong entities madhya unna sambandhanni telichedam kosamo ikkada upayoginchi line entante oka single line upayogisthamo single line ఎందుకు ఉపయోగిస్తున్నాం అంటే strong entity లో వాటి మధ్య సంబంధాన్ని తెలియజేయడం కోసం single line ఉపయోగిస్తున్నాం అయితే weak entities మధ్య ఉన్న సంబంధాన్ని తెలియజేయడం కోసం double lines ఉపయోగిస్తాం double lines double lines ఉపయోగిస్తాం ఓకేనా సో డబుల్ లైన్స్ ఎక్కడ ఉపయోగిస్తున్నాం సింగిల్ లైన్ ఎక్కడ ఉపయోగిస్తున్నాం ఇన్ కేస్ మన యొక్క ప్రాబ్లమ్స్ లో డబుల్ లైన్ కనిపించిందంటే ఆ ఎంటిటీ ఏదని గుర్తించాలి ఇక్కడ మనం వీక్ ఎంటిటీ అని గుర్తించాలి ఇన్ కేస్ మన యొక్క ప్రాబ్లమ్ లో ఓన్లీ సింగిల్ లైన్ వచ్చిందనుకోండి అప్పుడు ఆ ఎంటిటీ ఏ ఎంటిటీ అని గుర్తించాలి స్ట్రాంగ్ ఎంటిటీ అని నిర్ధారించాలి ఓకేనా స్ట్రాంగ్ ఎంటిటీని ఎలా నిర్ధారించవచ్చు అని ఇక్కడ కొన్ని డిఫరెన్సెస్ రాసా అగైన్ వీక్ ఎంటిటీని ఎలా ఐడెంటిఫై చేయొచ్చు అనేది కొన్ని ఐడెంటిఫైయర్స్ రాసా ఓకేనా సో ఈ యొక్క సహాయంతో మనం మనకి ఇచ్చిన ప్రాబ్లమ్స్ లోని అది ఎంటిటీ దేనికి సంబంధించింది అనేది కూడా నిర్ధారించవచ్చు
once again say about the differences between strong entity and the weak entity. ठीक है ना सर छोड़ ना मैं strong entity की मरी हूँ weak entity के मध्य इत्यसल राशि में तो first में कि वाटी का निर्वचन दे रहा है strong entity and entity weak entity and entity दे रहा है so strong entity अंदर बिल्कुल मान कि without any supporters अंटे అది దేనిపైనా ఏ విధమైన ఎంటిటీస్ పై ఆధారపడకుండా స్వతహాగా దాని పని అనేది చేసుకుంటారు సో అలా చేసుకున్న ఎంటిటీస్ ని ఏమంటారంటే స్ట్రాంగ్ ఎంటిటీ అని పిలుస్తారు ఎగ్జాంపుల్ ఏం చెప్పుకున్నాం ఇక్కడ ప్లానెట్స్ అని చెప్పుకున్నాం నెక్స్ట్ వీక్ ఎంటిటీ వచ్చినప్పటికి ఎంటిటీ అనేది మరొక ఎంటిటీ పై ఆధారపడడాన్ని వీక్ ఎంటిటీ అని చెప్పుకున్నాం సో దానికి ఎగ్జాంపుల్ వచ్చి ఏటీఎం కార్డ్స్ చెప్పుకున్నాం నెక్స్ట్ సో డిఫరెన్సెస్ నోట్ చేసుకుందాం సో డిఫరెన్సెస్ లో స్ట్రాంగ్ ఎంటిటీ ఒక సైడ్ వీక్ ఎంటిటీ అదర్ సైడ్ మనం నోట్ చేసాం స్ట్రాంగ్ ఎంటిటీ లో స్ట్రాంగ్ ఎంటిటీ అనేది ప్రైమరీ కీ పై ఆధారపడి ఉండదు స్ట్రాంగ్ ఎంటిటీ అనేది ప్రైమరీ కీ పై ఆధారపడి ఉండదు సో ప్రైమరీ కీ పై ఆధారపడి ఉండదు సో ఇక్కడ వచ్చేటప్పటికి ఇది ప్రైమరీ కీ పై ఆధారపడి ఉండదు సో ఇది ప్రైమరీ కీ పై ఆధారపడి ఉంటుంది స్ట్రాంగ్ ఎంటిటీ ప్రైమరీ కీ పై ఆధారపడుతుంది వీక్ ఎంటిటీ ప్రైమరీ కీ పై ఆధారపడి ఉండదు నెక్స్ట్ సో స్ట్రాంగ్ ఎంటిటీ ని దేనితో తెలియజేస్తారు రెక్టాంగిల్ సింబల్ తో తెలియజేస్తారు అదే వీక్ ఎంటిటీ ని అయితే డబుల్ రెక్టాంగిల్ సింబల్ తో ఐడెంటిఫై చేస్తారు స్ట్రాంగ్ ఎంటిటీస్ ని రిప్రజెంట్ చేయడం అంటే స్ట్రాంగ్ ఎంటిటీస్ ఉన్న ప్రైమరీ కీస్ ని రిప్రజెంట్ చేయడం కోసం అండర్లైన్ సింబల్స్ ఉపయోగిస్తారు ఇక్కడ వీక్ ఎంటిటీస్ లో ఉన్న అట్రిబ్యూట్స్ ని డినోట్ చేయడానికి డాష్ అండర్లైన్ సింబల్స్ ఉపయోగిస్తారు ఇక్కడ డామినెంట్ ఎంటిటీ అంటే సో ఇక్కడ అంటే ఇక్కడ ఈ స్ట్రాంగ్ ఎంటిటీస్ యొక్క సమూహాన్ని ఏమని పిలుస్తున్నాం అంటే డామినెంట్ ఎంటిటీ సెట్ అని పిలుస్తున్నాం అదే వీక్ ఎంటిటీస్ యొక్క సమూహాన్ని సబార్డినేట్ ఎంటిటీ సెట్ అని పిలుస్తున్నాం నెక్స్ట్ ఇక్కడ ఈ స్ట్రాంగ్ ఎంటిటీస్ ని రిప్రజెంట్ చేయడం కోసం స్ట్రాంగ్ ఎంటిటీస్ మధ్య ఉన్న రిలేషన్షిప్ ని తెలియజేయడం కోసం డైమండ్ సింబల్స్ ఉపయోగిస్తున్నాం వీక్ ఎంటిటీస్ మధ్య ఉన్న రిలేషన్ తెలియజేయడం కోసం డబుల్ డైమండ్ సింబల్స్ ఉపయోగిస్తున్నాం సో స్ట్రాంగ్ ఎంటిటీస్ మధ్య ఉన్న సింగిల్ లైన్స్ లైన్స్ అనేవి ఒక అట్రిబ్యూట్ నుంచి ఎంటిటీకి మధ్య అట్రిబ్యూట్ కి మరియు ఎంటిటీకి మధ్య సంబంధానికి సింగిల్ లైన్స్ ఉపయోగిస్తున్నాం అదే వీక్ ఎంటిటీలు అయితే అట్రిబ్యూట్ కి మరియు ఎంటిటీకి మధ్య సంబంధం తెలియజేయడం కోసం డబుల్ లైన్స్ ని ఉపయోగిస్తున్నాం ఇస్ ద డిఫరెన్సెస్ existing between strong entity and weak entity. These are the differences between strong entity and weak entity. So strong entity को next step पर आते हैं. इनके लिए not interested repeat the concept again. ठीक है ना? Strong entity को next step पर స్ట్రాంగ్ ఎంటిటీకి ఎగ్జాంపుల్స్ ఏమైనా చెప్పుకోవచ్చు ప్లానెట్స్ సన్ స్టార్స్ అని చెప్పుకున్నాం సో అయితే మన నిత్య జీవితంలో మన యొక్క నిత్య జీవితంలో స్ట్రాంగ్ ఎంటిటీస్ ఏముంటాయి వీక్ ఎంటిటీస్ ఏముంటాయి సో మన యొక్క నిత్య జీవితంలో స్ట్రాంగ్ ఎంటిటీస్ ఎగ్జాంపుల్స్ ఏం చెప్పుకోవచ్చు ఎత్తర్లేవడం అనేది మన యొక్క స్ట్రాంగ్ ఎంటిటీ మనం ఎవరిపైన కూడా ఆధారపడం లేకపోతే ఎవరికి ఎత్తులు లేస్తారా లేవరు కదా చక్కగా నీటిగా పడుకున్న సేపు పడుకొని ఈ 7:30 లేదా 9:30 లేస్తారు ఇంకా బాగా అయితే 11:00 లేచి మళ్ళీ టిఫిన్ చేసి ఫోన్ చేసి మళ్ళీ పడుకొని మళ్ళీ సాయంత్రం 4:00 లేస్తారు అంటే మేకప్ సో మేకప్ అనేది స్ట్రాంగ్ ఎంటిటీ ఎందుకు మేకప్ స్ట్రాంగ్ ఎంటిటీ అని చెప్పుకుంటామంటే పడుకోవడం మన ఇష్టం నిద్ర లేవడం కూడా మన ఇష్టం ఎవరైనా పడుకోబెడితే పడుకుంటారా కాదు కాబట్టి ఇటువంటి యాక్టివిటీస్ ని ఏం చెప్పుకోవచ్చు అంటే స్ట్రాంగ్ ఎంటిటీ చెప్పుకోవచ్చు సో అలాగే హంగ్రీ ఆకలేడు సో మనకి హంగ్రీ అనేది ఎవరైనా చెప్తే అవుతుందా లేకపోతే దానికి మనకు అదే అవుతుందా నానా ఆకలి అనిపిస్తే నానా తింటాం
Thank you for all.